좋은 척하는 거. 저는 컨셉이라 생각을 해서 네, 처음에 맞아요. 되게 당황을 했어요. 네. 맞아요. 근데 엄청 당황했어요. 혼자 앞에서 걸어가고 있길래 제가 뒤따라가는데 혼자 재채기하고 진짜 소리를 내는 거예요. 그래서 아 이게 진짜구나. 그때 그렇지. 교장쌤 같은 소리로 재채기를 하고 있어서 네, 아, 어렸을 이거 진짜- 때부터. 네네네. 네, 역시 루시아 씨의 분석력. 그걸 또 뒤에서 또 봤군요. 아 어쩌다 보니 네. 무서운데요. 자, 그리고 마구 언니로 태어나고 싶다는 또 피부가 너무 좋아서 부럽다는 말씀과 네. 데뷔 과정 중에 기억에 남는 TMI를 한 가지 적어주셨는데, 저희가 요새 아침에 출근해서 새벽까지 연습을 하는데요. 며칠 전에도 잠을 못 자고 연습하다가 힘들어서 춤추다가 눈물이 나왔어요. 그리고 울면서 춤을 췄는데 그래도 데뷔를 위한 것이어서 기뻤습니다. 맞아요. 그때 이제 저희가 단체 연습을 하고 있었는데 네.